ว่า แจ็คกี้บอกบอสหน่อยนะ อย่ากินน้ำมะพร้าว น้ำเชื้อมันจะอ่อนตัว กินใจ อีหลี นี่คือเรื่องจริงเลย เราเป็นคุณหมอไง น้ำเชื้อมันจะอ่อนตัว เซลล์มันจะอีหยังนี่ล่ะ ว่าไปเป็นการเป็นงาน บ่ได้อีหลีเด้ตัว อีหลี แล้วว่าอีหลี ขอแล้วจ้า แล้วจะบอกคนให้จ้า เอาอีหลีเด้ เรื่องเล่าในอดีต สมัยบอสกับซ้อเพิ่นฮักกันใหม่ๆ เนาะพี่น้อง แจ็คกี้เพิ่นเอาข่าวมาบอกซ้อกับบอส แจ็คกี้บอกบอสหน่อยนะ กินน้ำมะพร้าว มีลูกยาก เพิ่นว่า ตอนนี้ก็มีสองคนอะเนาะ มีน้องเพชรน้องพลอย มันยากตรงไหนเนาะ ก็ย้อนเหตุการณ์เนาะ เพิ่นบ่ค่อยมีเวลาดอก สำหรับศิลปินบอย สิทธิชัย แอน อรดี แต่จั่งใดก็ตาม ตอนนี้ก็มีทั้งน้องเพชรน้องพลอย เป็นขวัญใจ FC ของบ้านฮัก AB ไปอะละ ไผมีความคิดเห็นเป็นจั่งใดก็สามารถคอมเมนต์เข้ามาได้ ฝากกดติดตาม กดไลค์ กดแชร์ เพื่อบ่พลาดคลิปต่อไป คลิปหน้ามาพบกันใหม่ สวัสดีครับ